ఘనంగా స్వాగతం పలికిన ఆలయ ఈవో విజయరామారావు, ఏఈఓ గంగా శ్రీనివాస్ ప్రత్యేక పూజల అనంతరం అమ్మవారి తీర్థ ప్రసాదాల నుంచి ఆశీర్వాదాలు అందజేశారు. ఇక అర్చకులు, వేద పండితులు. ఆలయ మాస్టర్ ప్లాన్ వచ్చే నెల 6న సీఎం పర్యటన. ఆలయాభివృద్ధి పనులపై ఆలయ అధికారులు, వైదిక బృందంతో సమీక్ష నిర్వహించారు ఎండోమెంట్ కమిషనర్ స్థపతి. లేదు. విపాసాయ నమః, కవేరే నమః, సిద్ధారాయ నమః, చంద్రభాగాయ నమః, కౌశికే నమః, కండికే నమః, నర్మదాయ నమః, కర్మనాశయ నమః, చంద్రోక్తే నమః, వేదికాయ నమః, వరదాయ నమః, వరదహస్తాయ నమః, భగామాలిన్యే నమః, సేనాసాయ నమః, ప్రాతకాలాయ నమః, జయాయ నమః, కుంభాయ నమః, విపక్షే నమః, పంచమక్రియాయ నమః, పరోపకాలాయ నమః, మోక్షదాయిన్యే నమః, ఏకమోక్షాయ నమః, భగవతే నమః, విచ్చిదే నమః, పృథివ్యై నమః, నారదసహితాయ నమః, పురోహితప్రియాయ నమః, కాంతే నమః, కామిన్యే నమః, పద్మలోచనాయ నమః, ప్రహ్లాదిన్యే నమః, సరస్వత్యై నమః, జ్ఞాన సరస్వత్యై నమః, వాసరా జ్ఞాన సరస్వత్యై నమో నమః. సరస్వతి ఇంద్రాణి భూతయే బ్రహ్మాణి స్వస్తయే. విద్య కమలలోచన కమలలోచన విద్యారూప విద్యారూప విశాలాక్షి విశాలాక్షి సర్వవిద్య సర్వవిద్య జ్ఞాన జ్ఞాన బుద్ధి మేధ మేధ ప్రదేవి.